안녕하세요. 저는 호흡기내과 의사 김형준이라고 합니다. 지금 분당 서울대학교 병원에서 근무를 하고 있고요. 요새 많이 증가하고 있는 비결핵 항산균 폐질환 환자분들을 주로 진료를 하고 있고 관련된 연구들도 활발하게 수행하고 있습니다. 오늘은 비결핵 항산균 폐질환에 대해서 한번 설명해 드리는 시간을 갖고자 합니다. 비결핵 항산균이 무엇인가? 비결핵과 항산균으로 나뉘는 것이죠. 항산균은 그럼 뭐냐? 어떠한 특수한 염색을 했을 때 산을 견디는 습성이 있는 균을 말합니다. 그래서 특정한 모양새로 보이는 균들을 다 통틀어서 항산균이라고 하고요. 그 항산균은 크게 결핵균, 나병균, 그리고 나머지 모두를 비결핵 항산균이라고 부릅니다. 그래서 그러한 비결핵 항산균에 의해 생기는 폐질환을 통틀어서 비결핵 항산균 폐질환이라고 부르게 됩니다. 어떠한 균이 폐 속에 들어와서 폐를 괴롭히는 상황입니다. 폐를 괴롭히다 보니까 마치 감기나 폐렴처럼 기침, 가래, 호흡곤란 혹은 괜히 피곤하고 살이 빠지는 그런 증상들이 만성적으로 나타나게 됩니다. 비결핵 항산균이라는 균이 조금 낯설게 느껴지실 수도 있을 텐데요. 결핵에 사촌뻘 되는 균이다 라고 보시면 이해하기가 편하실 겁니다. 실제로 진료를 보시는 분들 중에서 이게 그럼 결핵이란 뜻인가요? 라고 물어보는 분들이 많은데요. 결핵과는 다른 균이고요. 결핵과의 가장 큰 차이는 비결핵 항산균은 전염병이 아닙니다. 결핵은 내가 갖고 있으면 남한테 퍼뜨리는, 남한테 피해를 주는 전염병이지만 비결핵 항산균은 내가 있다고 하더라도 적어도 남한테 퍼뜨리지는 않는, 남한테 피해를 주지는 않는 그런 병입니다. 지금까지 알려진 바로는 사람 간 전염 혹은 동물 사람 간 전염은 없다고 알려져 있고요. 비결핵 항산균은 오히려 주변 환경에 널리 존재한다고 알려져 있습니다. 비결핵 항산균 폐질환은 크게 세 가지 요소가 맞아 떨어져야 걸린다고 이해를 하고 있습니다. 일단 균, 그리고 사람, 환경 세 가지인데요. 일단 균이 비결핵 항산균의 경우에는 200가지가 넘게 다양한 균이 있다고 알려져 있는데 이 중에서도 유난하게 좀 독한 균이 있습니다. 그래서 그 독한 균과 만나게 됐을 때 감염이 이루어질 확률이 높고요. 그 다음에 사람의 측면에서는 면역력이 조금 좋지 않은 환자들도 잘 걸린다고 알려져 있고 또 기저 폐가 좋지 않은 폐질환이 있는 분들도 잘 걸린다고 알려져 있습니다. 그 폐질환이라고 하는 것은 기관지 확장증, 만성 폐쇄성 폐질환 등이 해당할 것이고 옛날에 결핵을 앓고 지나갔거나 혹은 담배를 피거나 하는 분들도 잘 걸린다고 알려져 있습니다. 그리고 또 아까 환경에 이 균이 널리 존재한다고 했었는데 사람에 따라서 이 균에 대한 감수성이 다르다고 가정을 했을 때 이 균이 많은 어떠한 특정 역치를 넘는 그런 정도의 노출이 됐을 때 감염이 이루어진다고 보면 되겠고요. 비결핵 항산균이 주변 환경에 있다고 알려져 있는데 이게 사람 몸에 들어오는 경로는 지금으로서 한 3가지 정도라고 이해를 하고 있습니다. 일단 첫 번째는 비결핵 항산균이 들어있는 물이 어떠한 이유에서건 물방울이 돼서 공중에 튀어오를 때 물을 이렇게 찬방찬방 튀는 경우도 해당할 것이고 혹은 분수대나 샤워기 같이 직접적으로 흩뿌리는 경우도 있을 것이죠. 그래서 그러한 물방울들을 내가 빨아들이게 되면 그때 폐로 들어오는 것이 이제 한 가지고요. 두 번째는 비결핵 항산균이 그냥 물에 있는데 그 물을 내가 마시는 경우가 있을 겁니다. 마치 생수나 정수기물 같은 거죠. 근데 만약에 그 물 속에 비결핵 항산균이 들어있다고 한다면 일단 처음은 그 균이 내 위, 밥통으로 들어오지만 일부 환자분들의 경우에는 위식도 역류, 약간 이렇게 쓴물 올라오거나 위액이 역류하는 그런 증상들이 있는 분들은 위 속에 있었던 균이 역류를 해서 거꾸로 또 폐로 들어오는 경우도 있습니다. 이제 마지막으로는 흙에 붙어있던 비결핵 항산균이 어떠한 이유에서건 흙먼지가 있는 상황이 됐을 때 또 그 흙먼지를 내가 들이마시게 되면 그때 폐로 균이 들어오게 됩니다. 그래서
비록 이게 수돗물이나 흙먼지에 많다고 되어 있긴 하지만 저 멀리 있는 수돗물, 저 멀리 있는 흙이 나한테 피해를 주진 않으니까 흙이라든지 수돗물에 대해서 너무 강렬한 공포심이라든지 그런 것은 느끼지 않으셨으면 좋겠습니다. 보통 비결핵항산균 폐질환은 고령 환자에서 더 많이 있다고 알려져 있고요. 특히나 이제 5, 60대 이상에서 많이 발병을 합니다. 대부분 이제 40대 미만의 젊은 연령에서는 흔하진 않고요. 대신 어떠한 특정한 이유, 내가 뭐 선천적으로 면역력이 떨어져 있다든지 아니면 폐가 많이 망가져 있어서 균이 숨어들 구석이 많다든지 하는 경우에는 걸릴 수가 있습니다. 하지만 대부분은 5, 60대 이상의 환자에서 많이 발병을 합니다. 만약에 내가 비결핵항산균 감염에 취약한 사람이라고 판단이 되거나 혹은 이미 비결핵항산균 폐질환에 걸린 사람이라고 봤을 때는 추가적인 노출을 줄이는 것이 좋은데요. 주변 환경에 널리 있다고 알려져 있긴 하지만 모든 것들을 다 조심하기에는 현실적으로 어려움이 있고 특정한 분야에 집중을 하는 게 좋습니다. 가장 많은 곳이 흙먼지랑 수돗물이기 때문에요. 흙먼지가 날릴 수 있는 상황, 예를 들어서 뭐 화분 가꾸기를 한다든지 뭐 정원 가꾸기 혹은 뭐 황토길 걷기, 토굴 수양 이런 것들은 피하시는 게 좋겠고요. 그 다음에 수돗물에 많기 때문에 이제 목욕탕, 사우나를 즐겨 간다든지 아니면 실내 수영장을 다닌다든지 혹은 샤워를 다 끝내고 나서 별로 의미 없이 계속 물줄기를 쏘고 있거나 얼굴에 직접적으로 샤워기를 뿌린다든지 하는 행동들은 삼가시는 것이 좋습니다. 샤워기 필터에 대한 질문들을 많이 하시는데요. 결론부터 말씀드리자면 아직은 과학적 근거가 좀 부족합니다. 이론적으로 샤워기 필터 속에서도 비결핵항산균이 한 3, 4주 만에 자랄 수가 있어요. 그래서 만약에 사용하신다면 자주 교체를 하셔야 되고 그 다음에 필터의 그 구멍 사이즈도 굉장히 작은 촘촘한 사이즈의 것을 사용하셔야 됩니다. 그런 경우는 대부분 이제 전문가용이기 때문에 가격도 상당히 비싸서 현실적으로는 좀 사용하기가 어려운 경우가 많습니다. 그래서 차라리 조금 추천드리는 것은 일단 첫 번째는 샤워 시간을 최대한 짧게 해라. 그러니까 두 번째는 샤워할 때 환기를 잘해라. 예를 들어서 화장실 문을 열고 하거나 환풍구 혹은 창문을 열고 하는 게 좋겠고 그 다음에 세 번째는 샤워기 종류가 다양한데 이렇게 미스트처럼 뿌려지는 샤워기 말고 약간 물줄기가 굵게 나오는 샤워기가 있습니다. 그래서 그걸 쓰시면 아무래도 물방울이 덜 튀기 때문에 덜 흡입을 하게 될 것이고요. 이 비결핵항산균이 옛날에 실험을 해보니까 섭씨 65도 이상에서는 균이 줄어듭니다. 그래서 실내 보일러 온수 온도를 혹시 조절하실 수가 있다면 그 보일러 온수 온도를 65도 이상으로 해 놓으시고 샤워하기 전에 가장 뜨거운 물로 조금 틀어놓은 다음에 한 5분, 10분 정도 틀어놓은 다음에 샤워를 하시면 그래도 좀 노출이 줄 수 있지 않을까 생각이 듭니다. 가습기 사용은 결론부터 말씀드리자면 일반 초음파식 혹은 뭐 기화식 이런 차가운 물이 나오는 가습기의 사용은 추천하지 않습니다. 주변에 있는 물, 뭐 수돗물이든 정수긴 물이든 생수물이든 비결핵항산균이 다 있을 수가 있거든요. 그래서 그걸 그대로 사용하시는 것은 추천하지 않고요. 대신에 이 균이 섭씨 65도 이상에서는 개체수가 감소하기 때문에 끓여서 쓰는 가열식 가습기는 추천을 드리는 편입니다. 보통 쓰이는 이제 완치라는 개념은 가래 검사를 여러 번 해서 균이 이제 없어진 것을 확인하는 것을 말하고요. 알려져 있는 치료 완치율은 뭐 낮으면 뭐 20, 30%, 높으면 6, 70% 정도로 사실 높지가 않아서 치료가 어려운 병인 건 맞습니다. 그래서 약물 치료만으로는 어려운 경우들이 많습니다. 보통 이 약은 먹는 기준은 균이 없어졌다고 판단이 된 날 기준으로 1년을 더 먹는 게 보통의 기준인데요. 만약에 균이 없어지지 않는다고 한다면 그때는 이제 담당 의사와 잘 판단을 해서 잘 상의를 하셔서 이 약을 계속 좀 먹을 건지 혹은 중단을 할 건지 개개인에 맞춰서 판단하는 것이 중요하겠습니다. 이 병은 이제 기본적으로는 약물 치료가 원칙이긴 하지만 약물 치료가 잘 듣지 않거나 혹은 이 비결핵항산균이 폐의 어느 한 곳에만 있을 때는
과감하게 그 부분을 도려내는 수술을 하기도 합니다. 근데 이제 늘상 하는 것은 아니고요. 특수한 경우에만 하는 것이라고 알고 계시면 되겠습니다. 제가 체감하기로는 한 100명에 1명 정도 되시지 않을까 싶습니다. 이제 흔한 부작용으로는 주로 위장관계 부작용이 많고요. 속이 좀 물렁거리거나 구역감, 구토, 혹은 뭐 설사, 복통, 혹은 뭐 맛이 조금 이상해지거나 그런 이제 위장관계 부작용이 많고요. 조금 독특한 부작용으로는 턱력이 조금 떨어진다든지, 귀에 이명이 들린다든지, 혹은 피부의 색깔이 변한다든지, 혹은 눈이 시력이 떨어진다든지 하는 특이한 부작용들도 있습니다. 사실 사람에 따라서 워낙 천차만별이기 때문에 부작용이 두려워서 애초부터 치료를 하지 않는 것은 바람직하진 않습니다. 왜냐하면 약을 먹어보고 나서 그때 가서 판단해도 늦지 않거든요. 그리고 대부분 초기에 생겼던 부작용들은 약을 중단하면 그냥 그대로 없어집니다. 그래서 주변에서 여러 무서운 이야기들을 많이 듣고 오시고는 하는데요. 약물 부작용이 두려워서 나는 애초에 시작도 안 하겠다 라고 하지는 않으셨으면 좋겠고, 막상 나는 먹었더니 별일 없네 하는 분들이 더 많기 때문에 일단은 용기 있게 한번 약을 시작해 보시는 것도 좋을 것 같습니다.